ขอบคุณ เอ้า ค่ะ ฝากเป็นผลงานเพลงเก่าๆ ครับ คานทองห้องแอร์ น้องอยู่คานทองห้องแอร์นะ อยู่มาหลายปี บ่มีผู้ชายมาปอง บ่ฮู้เป็นหยัง เพิ่นร่างเขา รุ่นหลานก็รุ่นต่างน้อง เขามีคู่ครองเคียงใจ ฉันที่เปิดใจเอาไว้ทุก รอชายมาปอง เพียงมองแล้วก็เดินไกล หรือว่าน้องจน เป็นคนเมียน้อยเกินไป เฉยๆ บ่ทันสมัย บ่ทำอะไรเส้นผมเสีย บ่มีคนแยง หัวใจแอบแฝงความเศร้า นั่งคอยผู้บ่าว อยู่ข้างทาง ค่ำแลง ที่แท้อย่างนี้ อยู่ฟรีถ้ามีคนจ้าง อยากมีละทมอยากหา ถ้อยคำชี้แจง จากแม่จงมา มาอยู่ข้างห้องกับน้อง ตัวน้องก็ดี จนมีทรัพย์สินเงินตรา ขอเพียงจะพบเข้ามาอีเมียเพลินว่า จริงใจเท่านั้นเท่านั้น ประกาศที่ว่าอำลาทาน บ่มีคนแยง หัวใจแอบแฝงความ นั่งคอยผู้บ่าว อยู่ข้างทาง แลงที่แท้อย่างนี้ อยู่ฟรีถ้ามีคนจ้าง อยากมีละอยากแหง ถ้อยคำชี้แจง จากแม่จงมา มาอยู่ข้างทางกับน้อง ตัวน้องบ่ตี จนมีทรัพย์สินเงินตรา ขอเพียงอย่าเป็นเข้ามาอีเมียเพลินว่า จริงใจเท่านั้นเชิญมา จากการว่าอำลา สำหรับพี่น้องที่ต้องการเครื่องดื่มนะครับ เชิญที่เคาน์เตอร์ได้นะครับ สองฝั่งนะครับ จากที่มาพระประแดงโปรโมชั่น ให้ความสะดวกสบายครับพี่น้อง เชิญนะครับ เชิญแวะเลยนะครับ ขอบคุณค่ะ ผลงานกอลำกลอนกอไปนะคะ ขอเป็นแรงใจค่ะ ทุกอุปสรรคมีทางออก ปัญหาทุกสิ่งทุกอย่างมีทางแก้ไข เดือนเพ็ญอวยพรขอเป็นกำลังแรงใจ ให้กับทุกๆแรงใจนะ ฝากให้ไกลใจเกินร้อย คอยว่าสิต้องอย่ารอวาสนา บ่งอมือเข้าบ่ผูก บ่งอเจ้าอด ให้นางมองข้างซ้ายนั้นแม่นน้อง ขวาแม่นพี่ ที่เคียงขวัญ หวนไปถึงการไกล อย่าเพิ่งไป สิมาช่วย บัดหาสวย ยังมีน้อง เอาลูกมาก่อนน้ำกันค่ะ อ้าว กันเนาะ ขอเป็นแรงใจ อยู่หันไม่ได้ เพราะหัวใจไม่ไปสุดโกง แต่ตามเธอสู้ทัน ทางเธอเสมอ แต่นาฉันรู้หรอกนะว่าเราต้องเจอ ไว้เธอว่าฉันพร้อมก็เรียน นะเงา หน้าเศร้าๆ นั่งสิแก้มตะวันสิเป็นมองว่าเจอ โอ้โห อีพีสองร้อย โอ้โห เกยอีพีสองร้อย อยากไปอยากไปน้องคน มันตั้งแม่เอาดังใจดู ขอพี่ได้รับรู้ว่าดีวันนี้ ฉันบอกพี่อีกครั้งนะก่อน นับถือบุญสันเดชที่เดชเลยเนี่ย ปัญหามากมายจนไร้สักกัน ทั้งมาดาสู ไม่ใครลบหลู่ เจ้าชนเขาบนทางเขา อย่ามาตามสู้ ทุกยามมีเพียงเรา เปิดใจสู่เขา น้อยทำบังของหลวง แต่เขาแค้น จะเป็นขวัญใจคนจน แต่ก็ทน คนอื่นจนตามัว ยังมาเพียงรู้เชื่อเธอถูกเป็นแรงใจ ขอที่ได้แรงใจใหญ่ ขอที่ได้แรงใจใหญ่ เธอแรงใจบอกจะยอมแพ้ประมาณ ถ้าพี่นัก ถ้าพี่รักพี่จริง คือแรงใจ แรงใจบอกให้มา ถ้าพี่ช้า ก็ไม่ผ่าน น้ำตาสายผ่าครับ ตอนต่อไป สาวโรงงานเย็บผ้าใจลอย เอาใจโสดๆ มันรอยเข็มจากเทียบงาน เย็บผ้าไปแล้ว เจ้านายสรีตั้งแห่งได้ออกไปเดิน ไปกันยาเก็บซ้ำยามนี้ ในพอหนุ่มจังซ้ำ รักกำลังรักจริงไม่มี รู้จักกันแม้ก็ดีใจที่มียกให้หมดเลย และเองก็คงก็แม่นบ้านเรียนสิใส่ได้รู้จักพระคุณครับตัวไทย อยากให้ได้เท่าแอมหา คำสัญญาว่าหากเป็นสุขคำ หัวใจเราแนบในที่นี้ ถ้าความมีสิทธิ์มาห้องผู้ทอง ให้เป็นสักสองหรือเป็นสมอง จากสองกลายเป็นสามที่มา สวัสดีกันในโรงงานเดียว อาชีพการเรานั้นมันเที่ยว การเราที่เพื่อนของเรา ก็ไม่นานผ่านมาอีก 3 เดือน สายเงินเพื่อนจากแรกมาเป็นเศร้า เพื่อนของเราก็แต่งกับแฟนของเรา ความทุกข์ความเศร้า มีดาวพร่ำเรือนทุกคน สักคนสบายที่ทำข้ามานอนกันหนาหน้าไกลกี่ลาย เขาจงได้อาบน้ำ อะไรทำมาตาสารมาบอก ขอโทษฉันอาจจะใหญ่ แต่ใจคิดว่าบอกพอ พร้อมน้ำต้องให้สาวตรง ทำหัวใจระเบิด ลมลมแรงแรง ทำให้หลับตา เข้ามาทำงานกลางวัน ตายอยากรอกัน สุดกันเพื่อขอ ที่ก็คิดไป ถ้าคิดไปก็ได้ หัวใจแสนทรมาน เห็นแต่นั้น คิดยังเมื่อกลายเป็นสมาน สาวงาม ผ้าขาวเลยเอา ถ้าตอนแข็งแรงแล้วนี่ หัวใจเออตอนนั้นที่ตายยังหัวใจทรมานเลย สามสิบสยามโลก รามไม่อยากเป็นเอาเงิน ติดเบอร์ อยู่คือบ้าน อ่ะ ผลงานก่อนนะตอนนี้ครับ ลืมนาลืมนาง แต่ยินดียินดีแล้วอย่าลืมแก้วแก้วปัง พากันพากันอย่าลืมกันอย่าลืมกันว่า เก็บผู้สาวตายไปใส่เงาเหล่ากัน ตอนมาแดกแต่ไม่น่าที่ถึงนะน้อง ให้เธอกลับไปสิบกว่าทางเดินแกงเขียดน้อย ลืมเอามาคอยรักน้อยที่น้องนะ รักงานแล้วลืมแต่เธอบอกเพียงคนเดียว เดินไปคนเดียว ลืมคนเดียวเมื่อไปไม่ได้ ทำแล้วบอกคำจำเดินทำสัญญา ลืมสาวชาวนาที่พาเที่ยวบนที่ลา ฝากให้ได้ที่ไม่มีห่วงหา เดี๋ยวเธอได้ ได้แล้วที่คิดอะไร ได้ยินแต่ข่าวว่ามีสาวคนนอกใจ เกิดมงจะไม่ คิดไปก็ผิดจริง ถ้าแล้วบอนน้องนางบอนกับกันที่ไอ้ ถ้าใจว่าได้ คิดไม่ได้ เปิดใจดี ทัศนา คิดถึงรักเธอเรื่องจริง แต่ในวันนี้ อ้ายบ่มีน้องหัวใจ แต่ในวันนี้ อ้ายบ่มีน้องหัวใจ ขอเสียงผู้ที่กำลังเป็นสาวเด้อ มาเลย ได้ดีหัวหน้า ได้แล้ว ใจดี พัฒนา คิดถึงรักเคยร่วมชีวิต แต่ในวันนี้อ้ายบ่มีน้องในหัวใจ แต่ในวันนี้อ้ายบ่มีน้องในหัวใจ ใส่คำให้น้องอ้าย ใส่คำให้น้องอ้าย ใส่ความให้สนาม ผู้ภาษาที่ใช้ที่พวกเดียว เจ้าเฝ้าต้องจะตา คิดถึงจังยามฟังเพลงอ่อน คิดถึงตอนอ้ายเคยอยู่ใกล้ แม่จะใกล้มาหาไปก็แก่ บักรักมาแล้วหัวใจน้อง บักรักมาแล้วหัวใจน้อง ตอนที่พระเจ้าขอรับที่เราขอกันมาหลาย ตามชื่อต่างๆ ขอบคุณที่เกียรติจากรายการทุกๆสถานีที่คอยป่วยคอยเชียร์ ต้องขอบคุณนะครับ คนหลังยังคอย จะคอยจะคอยรู้ไหม คอยฟังคนหลังเขาคอยลอยสลับเขารัก นับน้อยคิดถึงเย็น ท้องฟ้าเป็นมองเห็นเช่นเสียงราบ ถ้าเราก็แฟนแดนแสนหัวใจ รีบไปลงลายพวกสาวไม่เด้งให้แสนน้อย เฝ้าคอยทุกเสือมุงยามมาหาที่เรายามเย็นเจอ แล้วขอให้กระสีไว้ให้ความคดีที่จะน้องสมบัติของน้อง แล้วก็ดอกออกไว้ที่การตกใจบางวันความเป็นใจ เมืองที่สามารถจะเป็นหัวใจ ไอ้น้องติดตาม อยากเห็นต่อไอ้แต่วันแล้วยังไม่คลาย กำลังคนละคอย ปัจจุบันช่องสามอันนี้เสียเพลงกันไม่บอกไม่จะต้องคน ไม่ได้ว่ามีทักมาจะย้ำ ไม่ถามหัวใจว่าเขาเราตรองสุดาทรมานอีกจะการรอคอย ที่จะน้องไป นั่นก็น้องไปก่อน บ้านคนคอย ได้ดอกน้อยแทบขาดร้อนรอน ถ้าหากจะคิดหัวใจ จะรับสาวใดที่บ้านเคยนอน ยิ่งคนนั้น เขาเมื่อยามนอน เขาอาวรณ์ร้อนเราไปเมาสวงว่าบ้านนั้นคนคอยเดินทาง ว่าเขาบ้างอย่าคิดคำลวง คนเขาคอยทั้งห่วงทั้งห่วง รักคนสวงเขาบ้างที่เป็นกระดาษ โอ้ย อาจารย์จังเราทำโอ้ยกระดาษ ภาษาไอ้น้องว่าแล้วแค่ มันได้ยินที่ก็บอกบอก ตรงกับสอนยังเสมอ ให้บอกที่อื่นได้เห็นเจ้า สารอาจารย์อุบลราชธานี อ่ะ ขอบคุณหลายๆ เด้อ ส่งๆ กันมาเลย ออกมาหลายๆ โอ้ย มาแล้ว มาแล้ว มา ขอบคุณสำหรับเสียงตบมือให้กำลังใจ ไปไหนครับพ่อครับ นี่ครับเดือนเพ็ญครับ ข้างๆ นั้นเดือนดับครับ ขอบคุณสำหรับรางวัลน้ำใจทุกบาททุกสตางค์ที่พี่น้องให้มา ขอบคุณแฟนเก่าแฟนใหม่นะคะ ขอบคุณเอื้อยๆ นะคะ ให้กำลังใจมา 30 กว่าปี มาเมื่อใดมากรุงเทพฯ ก็ยังมาให้กำลังใจคือเก่าเนาะค่ะ ขอบคุณหลายๆ เอื้อยเด้อเอื้อย ขอบคุณน้องๆ โอ้ย เสียงก็ได้ ขอบคุณน้องๆ ว่าสิเป็นน้องบ่าวพลอีสานสัมพันธ์ น้องแมวเหมียว น้องพล น้องไหม หรือว่าพี่น้องวัยรุ่นขึ้นมาใหม่ที่ยังฮู้จักชื่อเดือนเพ็ญไพพรนะคะ หาลางเทื่อกะมีการมีงานกะเอิ้นใส่เอิ้นหานะคะ มื้อนี้ขออภัยหลายๆ เด้อ เสียงบ่ไหวอีหลี ยอมรับว่าข้อยบ่เคยร้องเพลงขี้อายปานนี้จักเทื่อ ขอบคุณหลายๆ นะครับเด้อ ยามบ่ แฟนคลับ ยามบ่สบายเนาะ คอคนบ่แม่นคอระฆังเนาะนะคะ ขออภัยพี่น้อง อ่ะ ฟังผลงานก่อนลำก่อนต่อไปค่ะ ขอบคุณแฟนคลับ แฟนเก่า แฟนใหม่นะครับ ขอบคุณหลายๆ เด้อ อ่ะ ที่ สายตาพิฆาตก็ได้อะ เอา จวดๆ ได้บ่บาดที่นี่ ให้มันเสียงแตกๆ จักหน่อยเนาะ ค่ะ หมอลำเฮามีมาหลายแบบ หลายสังวาส หลายทำนอง เอา อันนี้เป็นอีกทำนองหนึ่งครับ เขาเจ้าเรียกทำนองลำเดินขอนแก่นนะ เพิ่มระดับความเร็วขึ้นไปอีก อันเคยละสันตายขึ้นนั้นยายฝากละจ้า ตาของนางและอาย ละสานเข้าใส่กัน ตั้งแต่นั้นมันปันปานในรัก ถึงแม่นอนหลับตายังเกี่ยวฝันถึงอ้าย มีความหมายในตาเจ้า คืนที่เฮามองกันเป็นสะบัดโง่สวง จากรักหลอกหรือลวง นำมาทวงอยู่ซุมื้อ คือตาอ้ายส่องบ่วาง โอ้ย นี่นะ อ้าว จวดบาดเนี่ย ฮึบ ลุกขึ้นมาก่อนค่ะ กรรมการเขาระวัง กรรมการทำให้ฉันละเมอ กรรมการทำให้ฉันละเมอ ไม่รู้แล้วว่าในตาเธอมีอะไร ทำให้ใจฉันผวา สบตาฉันดังตาฉันมีความประสงค์ บอกเธอจำนงว่าฉันไป ทำไปทำให้ใจรู้ว่า เวลาอยากสบตาเข้าใจ มองที่ไรเหมือนดังโดนชะงัก โดนพลังจากสองดวงตาเธอ มีละเมอทุกเวลา ปริศนาไม่รู้ว่าอะไร สบตากันมันช่างมีความหมาย ระคะระคายในหัวใจฟังเหลือเกิน ทำไปพาระวังสิ ไม่จำเป็นถูกรักคืนปีเดือน ที่งานมันรักก็ยังมาเตือน นับวันนับเดือนมารักไว้เลื่อนเข้ามา เพราะว่าตาเป็นสะพานเป็นสื่อสารของหัวใจ สบตากันเหมือนน้ำมันมาราดไฟ มันร้อนจนแทบจะทนไม่ไหว สบตาทีไรหัวใจวุ่นวาย ไม่มาค่ะ สิมาหากันแน่ ไม่มาค่ะ สิมาหากันแน่ เพราะว่าเห็นกันแค่ในเรื่องตา ฉันแจ่มฟ้ายิ่งมีหมู่ มาบางภาษาอย่างตา ก็มีแนวเบื่อ จะลากได้ เอาใจออกห่าง ไปให้ตาน้องทาง บ่มาจองลำแยง เห็นชัดแจ้งว่าอ้ายบ่จริงใจ ให้หามองสาวใด บ่อะไรตาน้อง มองจ้องกันทุกเมื่อ แต่ไม่น่าเชื่อว่าเขาจะมา เขามาถามทำให้เราไขว่เกิน เขาไม่เผชิญสายตาจริงใจ เพิ่งรู้ดีว่าตาพี่เพขาด มองแล้วมันอาจเป็นนักหน้าไป น้ำตาเริ่มสาด น้ำตาเย็นไหล ทำไม ทำไมจึงขาดใจเรื่อยไป อยากเอาเข็มทิ่มตาให้บอด จะได้ไม่สอดส่องเหมือนกันมา บอดสนิทจะไม่คิดโมซา เอาเข็มยัดตาให้ติดกันทันใด ใจตายด้าน ตาพิการสองด้วย ใจตายด้าน ตาพิการสองด้วย เดี๋ยวไปใส่อีกด้วย พอเห็นเมื่อคำแรก เอาไข่แชมป์ ตาพิการทั้งสอง บ่ให้ร้องสาวใจ จังที่สมใจน้อง มาต่อกันที่ผลงานเพลงนี้กันแล้วกันครับ มอบไปกับคนอีสานที่อยู่ต่างถิ่น อยู่เขตแคว้นแดนใด ขอให้ฮักกันแพงกันซอยเดือนเมื่อคุณจะเป็นคนอีสานเด้อ พี่น้องมาหาเงินหาทองเข้ากรุงเทพฯ ไทย โชคหมาน อีสานก็ถึงครับ คำแรงลง หัวใจพวกเราคนจากถิ่นนา จำแต่ละถิ่น จากอินราบสูงกันนาน จากถิ่นอีสาน ด้วยความจำใจ แยกกันไปอยู่กับกรุงเทพฯเมืองหลวง หาเส้นดวงทำงาน แล้วแต่ไผสิหาได้ บางคนหนีลงใต้ เก็บกาแฟปลูกหมากไก่ อยากมีราคาแพง หากรีดยางรับจ้างตั้งแต่สิ้น ทางบ้านแม่ก็บ่สิ้น ส่วนแต่คนอีสาน สร้างหลักฐานเฮือนหันมันมีกะหลายล้น ฟังผู้จนแน่นะเจ้า ย้ำแต่อย่าซ้ำเติม อย่าลืมของอีกเขา เฮ็ด 12 ของ 14 เพิ่นเว้า าอย่าเลยน้องเอ้ย อาจารย์พื้นที่ โอ้ แฟนคลับ เอ่ยลำกลอมแฟน เสียงลำเสียงคำปากลมมา อย่าท้ออย่าถอย ไว้ใจในโชคชะตา เป็นเพราะดินฟ้า ใช่เกิดมาลิขิตเอง เพลงว่าญาติพี่น้อง สิเริ่มเข้าวงสา ต่างคนหนีไกลมา ไปฮักแพงกันเด้อ เจอทักเหนือบ่มีน้ำ ลงอาศัยผู้อยู่ต่ำ นำไปสู่ซอยคำ เหนือใต้ให้เพื่อนกันแน่นอน พี่น้องเอ้ย บ่าวอนเทวา ตาพี่จากอีสาน ทุกคนอย่ามน จงพรให้พาน แก่คนอีสาน ที่จากบ้านมา ขอบคุณแฟนคลับทุกๆท่านแล้วกันเนาะ ที่รับรางวัลมากับศิลปิน บ่ว่าจะเป็นอาจารย์ดนตรี หรือว่าแดนเซอร์ ขอบคุณแทนศิลปินเหล่านั้นด้วยนะครับ ถือว่าเป็นการให้กำลังใจนะคะ ดนตรีเฮาประเทศเป็นภาษากลนะครับ เป็นสดๆ ควบคุมการประเทศโดยอาจารย์เงาะ อุตสาหแหลมฉลาด ขอบคุณค่ะ อะไรพอ โอ้ย ได้ครับ จับมือกันได้ก็เลยครับ ค่ะ บ่เป็นหยัง ครับ โอ้ โควิดกะซ่างครับ หมู่นี้หาบ่กินครับ ผู้ใดเพิ่นว่าผู้ใดหนีหลายหาบ่กิน แม่นครับ แพงไว้ เป็นหนี้แล้ว ออกมารถไม่ เอาว่าแต่เฮาดูแลตัวเองไผมันเนาะ หาเทื่อเฮาคิดซะว่าบ่ถึงคราว เฮาก็คงสิบ่พ้อนำเพิ่นดอก แต่ว่า ครับ ก็เฮาก็บ่ประมาทนะคะ ขอบคุณหลายๆ เซฟเจ้าของ มื้อนี้ เอา เซฟเจ้าของเอาเด้อพี่น้องเด้อ ช่วงนี้ก็อากาศก็เปลี่ยนแปลงนะครับ มื้อวานนี่ฮ้อน ฮ้อนบักคักเลยมื้อวานนี่ แม่นครับ เนาะ เออ ฮะ มื้อนี้ก็ฝนตก ครับ แต่เราก็ฮู้จักความอยู่ฝนก็ได้ เออ เนาะ แล้วก็บ่มาห้ามเฮายามคืนปานใด เพิ่นก็มาให้ซุ่มให้เย็นนั่นล่ะเนาะ ธรรมดา เนาะ ฮ้อนยามฟ้ายามฝน คันบ้านเฮาก็ว่า พายุฤดูร้อน เออ นะครับ เออ โอ้ มาเว้นนี่คักนี่ คันแม่นอยู่บ้านเฮาผมตกกาเลยเนาะแม่ ฝนนี่มันเถาะ สวัสดีครับ โอ้ย เพิ่งลม โอ้ สวัสดีค่ะ นั่น มื้ออื่นสิไปบ่ มื้ออื่น ไป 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 หมอชิต ขอบคุณค่ะ 2 ค่ะ ไปค่ะ แต่ว่ามื้อแลงนี่ต้อง หลังจากแล้วๆ ต้องฟ้าวนอนฟ้าว เดี๋ยวสิไปหาหมออยู่ เพราะว่ารู้สึกว่าเสียงแย่เหลือเกิน ขอบคุณค่ะ โดนๆ พ้อกันเทื่อ บ่เคยลืมจักเทื่อ โอ้ย มาเที่ยวนี้หุ่นดีแท้ ฮะ ปาก เฮ็ดคือเพิ่นจั่งใด เออ คนเฮามันห่างบ่คือกันนี่เนาะ บางเทื่อก็ได้ เออ กินหน่อยๆ ก็อ้วนนี่บุญคนน่ะ เจ้าว่า เออ นี่เจ้าว่ากระทบข่อยติ บ่ ผมเว้าไปรวม ภาพรวม ติ ครับ ผมนี่คือกันครับ มันฮ้อนบ่เนี่ย ตั้งแต่น้อยเท่าใหญ่นี่เกิดมาเป็นคนนี่ บ่เคยคือมื้อเช้านี่จักเทื่อ ตื่นมามื้อเช้านี่จั่งใดจั่งอายุหลายกว่าซุมื้อแม่น อายุหลายปานนี้บ่ดีปานนี้เนาะ บ่ เอามา มา ผลงานกลอนลำก่อนต่อไปกับน้องแค่เหงากับเขาตลอดเวลา เอา บาดนี้ฝากเป็นผลงานกลอนลำที่เดือนเพ็ญอวยพร เคยก้าวเข้าสู่บ้านเรือนหลังใหม่ครับ ค่ายเพลงอาร์สยามเนาะ อีสานตลาดแตกชุดที่ 2 กับน้องแค่เหงากับเขาตลอดเวลา เบียร์แก้วละ 80 บาทนะคะ จากทีมงานพระประแดงโปรโมชั่น เอาซอยอุดหนุนเพิ่นนะคะ เพิ่นสิหาศิลปินหมอลำคณะนั้นคณะนี้มาให้พี่น้องเบิ่งนะคะ ซอยให้กำลังใจเพิ่นแหน่กันแล้วกัน สำหรับทีมงานเฮาก็ขอบคุณหลายๆ สำหรับเสี่ยยุทธนะคะ พระประแดงโปรโมชั่น ขอบคุณพี่น้องแฟนเพลงทุกๆ ท่านนะคะ สำหรับวันนี้ และในสายตาของอ้าย น้องมีค่าในหัวใจ ส่ำตายก็ และคำถามจากคนดวงดี ผู้มีใจคิดตอนนั้น แต่ทางอ้ายอยู่สุยาม เห็นมาหามีน้ำตากับความช้ำ มาปากซอยดูแลใจ บัดความเหงาเมารถกาย กราบเรียนไปทางเขาจอย อ่ะ เบียร์แก้วละ 80 บาทเนาะค่ะ จากพระประแดงโปรโมชั่น ซอยให้กำลังใจเพิ่นได้พี่น้องเด้อ เอาไปน้องพบไป อ่ะ เชิญแวะเติมได้เลยนะครับ ก็สองฝั่งเลยนะครับ หัวใจลอยกระรอก ที่พอสอพอรอคอยเอา นาทีบ่มีแมว ได้แต่เหงา